คิดฮอดลูกเด้ ครับ มื้อนี้ครับ วันศุกร์ที่ 12 ครับ ป๋าเป่าอ้วนครับ ยายกึ้งครับ ไปถอนเงิน 110,000 แต่น้องเพิ่นเอาให้ 110,000 ครับ กายไป 9,000 บาทนี้ เอามาคืนเพิ่นแล้วเด้อครับนี่ เอามาคืนเพิ่นแล้วครับนี่ ครับ บ่ว่าสิเป็นเงินธนาคารหรือเงินไผก็ซ่างครับ บ่แม่นของเจ้าของจะเอาไว้ครับ เอาคืนให้เพิ่นครับ อันเอาของเพิ่นเงินเดือนน้องก็ต้องติดลบแหละครับ โอเคครับ ขอบคุณหลายๆ ครับ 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 นัดกันอยู่ที่ว่าการอำเภอครับ ครับ ลูกเพิ่นบ่สบาย เพิ่นก็ฟ้าวจักหน่อย เลยนับเงินเกินครับ ครับ ขนาดเงินหมออาทิครับ ก็หลายหมื่นเลยครับ ผมก็คืนให้คือกันครับ มันบ่แม่นเงินเจ้าของครับ โอเคครับ ขอบคุณหลายๆ ครับ